హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ద బిఆర్ ఫారమ్స్. ఈరోజు మనం ఈ పెట్టని పొదుగుడు కోడి పెట్టని వదిలిపెట్టడం జరిగింది. వదిలిపెట్టేటప్పుడు చూస్తే ఒక గుడ్డు పెంకు పగలు కొట్టుకొని వచ్చింది. మనం యాక్చువల్లీ ఇది 14వ తారీఖు 14 అట్లా వస్తుంది అనుకున్నాం పిల్లలు. మరి ఇదైతే చూద్దాం ఎన్ని చిక్స్ చేస్తుందో. 7 ఉన్న ఎగ్స్ 10 వేసాము, 3 గుడ్డు అయితే తీసేసాము. వీక్లీ చెప్పాం కదా మనం వారం రోజులకే పిల్లలు నేను చెక్ చేసుకొని చూద్దాం. ఇగో ఫ్రెండ్స్ 7 ఎగ్స్ ఉన్నాయి, 3 అయితే ఖరాబ్ అయినా తీసేసాం. ఇందులోంచి ఎన్ని పిల్లలు వస్తాయి చూద్దాం. 2 3 పగలు కొట్టి ఇగో చూసారా ఫ్రెండ్స్, ఇది ఒకటి ఉంది. నెక్స్ట్ ఇగో ఇది ఒకటి, 2 ఇది లేదు.